এই, আমারে কিতা করতে? আমারে কিতা করতে? আমারে কিতা করতে? হ্যাঁ? এলকু সাজি চিনছত নি? তুই কিতা মনো করছত? তুই কিতা মনো করছত? আমি কুনতা জানি না? আমি নু সবতা জানি। কত ধানে কত চাউল সব জানা আছে। কিতা কইছত? তুই আমার কিওর জামাই? এ, তুই আমার কিওর জামাই? বাবা! বাবা! ও বেটি বৌমা, তুমার মনটা অত খারাপ কেনে গো মাই? আমার ফুয়ায় কিতা তুমার লগে কুনু খারাপ ব্যবহার উবহার করছে না কিতা? জি না আব্বা, আমার কুনতা অইছে না। এই, তুই আরেকবার পানি দিবে চাইস? তোরে কিন্তু আমি কিতা আমারে? আমারে কিতা? পানি যে সময় যাইবে তোরে, আমি ওই সময় ধরি যাইবো। এই, আমারে চিনিস? তুই আমারে চিনিস না? আমারে চিনিস নি? এই, পানি দিবে না। এই, তুই কাটতে নিয়ে এসে তো মরে। ও ভাই, বাঁচাও রে বা। আমি কি কষ্টর মাঝে আছি। ও বেটা, চিন্তা করিস না। আমারে চিনস নি, কানো ফুটাঙ্গি করস। যেমনে সুট মারমু না নিয়া টিল্লার লামাত ফালাই দিমু। তোর লাখান ইতা শত শত ডেইলি ঠাকুভাইর আগে দিয়া আইতরা আর যাইতরা। চিনস নি আমারে? এই, তুই কার লগে কিতা মাতস? তোর কবিরাজিগিরি আমি হিকাইলাইমু, তুই আমারে চিনস নি? তোর মতন কত কবিরাজ আমারে ধরছে আর ছাড়ছে। কুনুগুর বাপর সাহস নাই আমারে জো করতো। তুই আমারে চিনস না। আপনে আমরারে উদ্ধার করউক্কা। দুইটা তিনটা দিন ধরি যে হালত করের, রাইত অইলে ঘুম তো নাই অই। ঠাকুভাই, বড় সাধ আহ্লাদ করি ফুয়াগুতারে বিয়া করাইছলাম। অউ তো 8-10 দিন পরে ফুয়াগু বিদেশ যাইতো গিয়া, এর মাঝে দেখইন ফুয়ার বউর অবস্থাটা। আপনে চিন্তা করবা না, ঠাকুভাইর আত থাকি ছুটি যিবো নি মনো করইন, টোটাল চিন্তা করবা না, তুরা ফুরসত দেউক্কা আমারে, দম লউক্কা, ফাড়া মারি যেটুকু ধরমু এমনে আল্লাহ আল্লাহ ডাকমু। রাইত অইলে রে বাবা, ই ঘরর ভিতরে চিল্লা চিল্লির লাগি কুনবায়দি ফুড়িগু উঠিয়া বারইয়া দৌড় দেয়, অতার লাগি ভাই ফাড়া দিয়া থাকি। আমরারে যেমনে পারইন আপনে উদ্ধার। জি, জি, বুঝ পাইয়ার, বুঝ পাইয়ার। আমারে আর কওয়া লাগতো নায়, কইলাম তো তুরা সবর করইন, তুরা সবর করইন। চাচি, তুমি বাঁচাও রে বা আমারে, তুমি বাঁচাও। আইজ তিনটা রাইত আমার কুনু ঘুম নাই। কুনবেলা তাই পালঙ্গর উপরে, কুনবেলা নিচে, কুনবেলা সোফার উপরে উঠে। আমারে এমনে সাতাইয়া খাইলার রে বা, তুমি বাঁচাও চাচি। তিনটা চাইরটা দিন থাকি কত মোল্লা কবিরাজ দেখাইছি চাচি, কেউ আমারে ইখান থাকি উদ্ধার করি দিতে পারছে না। ওটা, তুরা সবর করো, চাচিরে যখন আনছো, তুরা সবর করো না, দেখি না। দেখো চাইন, অবস্থা দেখো চাইন। এক কাম করো, আমারে তুরা একলা থাকতে দেও, সারা বারে যাও। তাই থাকো কোনো, সারা বারে যাও, বারে যাও, ওই। আব্বা, আইও, আও, আমরা বারে যাই। যাও, যাও, বারে যাও, বারে যাও, বারে যাও। চাচিয়ে দেখিয়া দিবা, চাচিয়ে দেখিয়া দিবা। ওই, বারে যাও। এ, বাইরে দিত। এ, বাইরে দিত, কোনি এ? আমি না ডাকার আগ পর্যন্ত তুমরা আইও না কেউ, তুমরা আইও না কেউ। তোরে, তোরে আইজ আমি। আমারে, আমারে তুই কিতা করতে? এই, আমারে কিতা করতে? আমারে কিতা করতে? আমারে কিতা করতে? হ্যাঁ? এলকু চাচি চিনছত নি? তুই কিতা মনো করছত? তুই কিতা মনো করছত? আমি কুনতা জানি না? আমি নু সবতা জানি। কত ধানে কত চাউল সব জানা আছে। কারণ জিন ভূত খেদাইতে কম খেদাইছি নি ঠাকুভাইয়ে। এই, আমি কইয়াইতাম নি, তোর হউর হড়ি জামাই হাবুগুলিরে কইলতাম নি, তুই যে বং ধরছত, তোর জামাইরে বিদেশ যাইতে দিতে নায়, বং ধরছত কইলতাম নি। চাচি, শুনা বাবা নু, আপনে আমার আব্বা লাগে, আপনে তারারে কিচ্ছু কইবা না, আপনে যেটা কইবা আমি ওটা করমু। এ আব্বা, আব্বা, চাচিয়ে দেখি আমার বউরে মারইন। চুপ বেটা, মুখখান বন্ধ কর, ঠাকুভাইয়ে আগে কইছে না নি, আমরা খালি দেখতাম, তাইন ঠিক করবা। মাররা নুয়া। ধুর বেটা, ইটা কুনু তোর বেটিরে মাররা নি, ইটা তো ভূতরে মাররা বেটা। ভূতরে মাররা নি, তে চাচিরে কও, আরো দুইটা বেশাইয়া দিতা। ও ভাই, হ্যাঁ? এরে, ইখান কিলাখান কিতা অইলো? কুন দিন থাকি অইলো? কিলা, কিলা হুনতে নি রে ভাই? অয়। ঘুমাই গেছো নি? হুনরায় নি? কিতা আমি হুনো না নি? হুনিয়ার, হুনিয়ার, কিতা? তুমি কিতা আগামী সপ্তাত হাছাউ যাইতায় কিনি? হাছাউ যাইতাম কিনি বলতে? তুমি দেখলায় না নি, পাসপোর্ট বানাইলাম, এরপরে ভিসা আইলো, আগামী সপ্তাত খোদার হুকুম অইলে যাইতাম গিয়া। বিয়া আমার তো কয়দিন অইলো, অত তাড়াতাড়ি যাইতায় কিনি? বিয়ার কয়দিন অইলো, গরিব মানুষ যাইতে তো অইবো। আমরার ঘরর পরিবারর হাল তো আমারেও ধরাইতে অইবো। দেখছো না নি আব্বার যে অবস্থা, তানরে দিয়া আর কত কাম করাইতাম। যতদিন পর্যন্ত আমি বিদেশ গেছি না, এতদিন পর্যন্ত আমরা প্রতিষ্ঠিত অইতে পারতাম না। তুমারে ছাড়া থাকমু কিলা আমি অতদিন, কও চাইন? থাকবায় কিলা? না, না, থাকবায় কিলা, তুমার কিছু কষ্ট করিলে, বুঝছো নি? আমি আইমু, আইমু তো আবার, আমি আইমু। এর মাঝে আইমু কইলে কিতা আইবায় নি? বিদেশ গেলে কিতা মানষে আই পড়ইন নি? কয়েক বছর লাগবো, আমি তুমারে ছাড়া থাকমু কিলা? তুমি যাইবা চাই বিদেশ আমারে থইয়া। হায় রে হায়, দেখো না নে কত মায়া। আর আমি কিতা একলা বিদেশ যাইরাম নি? আমার লাখান ফুয়াইন অমনে গিয়া ভরি গেছইন বিদেশ, আমারও তো রুজি করতে অইবো। আর তুমি চিন্তা করিও না, 2-3 বছর তো ইতা গনাত যাইবো গিয়া, আমি খুব তাড়াতাড়ি আওয়ার চেষ্টা করমু। কিতা? 2-3 বছর? বিয়ার আইজ 17 দিনও পার অইলো না, তুমি কইরা আমারে থুইয়া যাইতায় গি বিদেশ? তুমারে আমি বিদেশ যাইতে দিতাম না। পাগলি বউ আমার, অখন না গেলে অইবো নি? হক্কলতা রেডি করলাম, আগামী সপ্তাত আমার যাওয়াও লাগবো। আর আমরা পুবর বন্দর জাগা এখান বেচছি, অউ বেচিয়াও আমরা যারাম। ইতা আমি জানি না, তুমি বিদেশ যাইতা পারতা না। বিদেশ যখন যাইতা, তে আর বিয়া করলা কেনে আমারে? বিয়া করলাম কেনে? বিয়া করলাম তো অইলো তুমি আব্বার মুখে একটু খিয়াল রাখলায়। আর আমি গেলাম, 1-2-3 বছর যদি থাকি যাই নানি, মোটামুটি আল্লার রহমতে আমরা প্রতিষ্ঠিত অই যাইমু। এরপরে আর বিদেশ যাইতাম না, তুমারে কথা দিলাম আমি। না, তুমি যাইতা পারতা না বিদেশ আমারে থইয়া। ই তো আরো মহা মুসিবতো পড়লাম না, আমি যাইমু নানি, গিয়াও আইমু আমি। না, কইছি হুনছো না নি? হুনো তুমি, পাগলামি করিও না। যেমন হোক আমার বিদেশ যাইতে অইবো, আমি সবতা আটাইয়া আনলাইছি। আর অখন যদি আমি বিদেশ যাই না, তে আমার আম্মায় আর আব্বায় কিতা কইবা? তুমি মানতা না আমার কথা, না নি? তুমি যদি বিদেশ যাওগি, আমি একটা সিদ্ধান্ত নিছি গি, আমি আমার বাপর বাড়ি যাইমু। ফিরিয়া আবার বুকামি মাত মাতো। আমি তুমারে বিয়া করছি নি, তুমি তুমার বাপর বাড়ি যাইতায় গিয়া? আর আমার আম্মা আব্বা তো দেশো আছইন, তারার তুমি সেবা যত্ন করলায়। তুমি ইনো নাই, আমি কারে দেখিয়া থাকতাম? আমি তুমারে দেখিয়া বিয়া বইছি, আমি ইনো থাকতে পারতাম না, আমি আমার বাপর বাড়ি যাইমু গি। ইতা পাগলামি মাত বাদ দেও। বারবার আমি তুমারে করাম, আমি তো যাইমু গিয়া 2-3 বছর থাকমু, থাকিয়া তো আমি আবার আইমু। আমি ঘুরে কিতা অইন্য কুনু বেটিন্তর গেছে যাইমু নি? অনো তো আইমু। কিতার লাগি রে গো তুমি ইখান বুঝো না? বুঝছি, আমার অত বুঝা লাগতো না। তুমি যাও তুমার বিদেশ, আমি আমার বাপর বাড়ি। হায় রে হায়, হায় রে হায়, রাগ করি মাতিয়া অইতো না। আচ্ছা বাদ দেও, ইতা মাত বাদ দেও, আগে ঘুমাও। ইতা দেখা যাইবো না, সময় আইলে আমি যাইমু কিনা না, ইখান দেখা যাইবো। ঘুমাও, ঘুমাও, ঘুমাও। কইলাম বুলে তার ফুয়ারে বুলে বটবটি ওখান দিয়া আগুইয়া দে, আগুইয়া দে। না, তার বেটারও ফুরসত নাই। চিন্তা করো, কেউরর কুন্তা অইলে হঠাৎ দিয়া আই গেলা। তে তো আমারে দিছে না নি আগুইয়া, অতখান জাগা কিলা যাইতাম। ওই, ও, সমাধান অইবো বা, কারণ, সালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা কররায়? ভালা আছো নি? জি অয়, আছি ভালা। আপনার বাড়ি যাইতাম আছলাম, আপনারে পাইলিছি, ভালা অইছে, আলহামদুলিল্লাহ। আমার ভাতিজা অগুর বউর বউত সমস্যা। তুমার ভাতিজার বউর সমস্যা তে আমি কিতা করতাম বা? আরে, তোর তো ভাতিজা তো হাবুগুলিরও তো আমি চিনি। ইগু কুন জাগার ভাতিজা, কানোর ভাতিজা, আমি তো ঠিক চিন পাইলাম না। জি, আমরার বাড়ি অইছে ফনতিপুর। আমার বউর একটা সমস্যা অইছে দেখিয়া ও চাচারে লইয়া আপনারো আওয়া। জি অয়, আমরারও ভাবিরে লইয়া অনেক সমস্যাত আছি, বুঝছো নি? অনেক জাগা দৌড়াদৌড়ি করছি, শেষ পর্যন্ত আর কুলকিনার পাইছি না, বুঝছো নি? পরেও আমরা চাচারে ধরছি, আমরা পরিচিত আরি চাচা। চাচায় কইন, "আইও, আমার অনো আছইন একজন, তো মিলাইয়া দিলাইমু নে।" ও আর ই রুয়ানা, অখান থাকি আপনারে ওর ফটো পাইলাম। খুব ভালা অইছে, ইতার লাগি নায়। অইলে আমি তো তেমন কুন্তা করতাম উঠতাম পারি না বা। আইছো তো বড় মুখ করিয়া, আমার অউ যে ই ভাতিজা অউবালা লইয়া আইছে, হাছা কথা। সারার বাদে অইলো সমাধান দেনেওয়ালা অইলা গিয়া আল্লাহ। আমি তো মাঝখানো থুড়া উছিয়ালা আর কি। ও কিতা কইন চাচা? হ্যাঁ, আমার বউর কত বড় সমস্যা আছিল, সমস্যা সমাধান আপনে করিয়া আইছইন। আর ইখান পারতা নায় নি, ইতা কিতা কইন? আমার বউরে লইয়া দুনিয়ায় ঘুরিয়া কুনু সমাধান পাইছি না, আপনার অনো আইয়াও সমাধান পাইছি। আমি কইলাম না নি বেটা, সমাধান কিতা আমি দিতাম পারমু নি? আমি তো উছিয়ালা করতাম পারমু, কমানেওয়ালার জাত তো অইলা গিয়া আল্লাহ। জি অয় দাদা, আপনে আমার মাত একটু দেখিয়া দিন, আপনে আমার লগে চলইন। ইলা লগে চলইন খালি কইলে তো যাইতাম পারতাম না, আমারও তো সায় সমস্যা আছে। ইতা বায় বেজাল করা, এলকু পারা যাইতো না, এলকু যাইতাম পারতাম নায়, আমি কিলা যাইমু? তে চাচা, কালকে মিস করতা পারতা নায়, কালকে যাওয়া লাগবো আমার লগে। তোর লগে যাইতাম নি? ও ফনতিপুর যাওয়া লাগবো। ওই। ফনতিপুর যাইতাম রে বাবা, অত দূর আমার জানে মানে নি খোঁচাই, তনু তো নাই, তো জুন নাই আগর লাখান। আর এর বাদে তো গাড়ি গুড়ির তো সায় সমস্যা নাই নি, গাড়ি গুড়ি মিলে নি? আচ্ছা, গাড়ি গুড়ির ব্যবস্থা করমু নে বা, সমস্যা নাই, ইটার লাগি চিন্তা করিও না। আচ্ছা। আর টেকা পয়সারও সমস্যা নাই। টেকা পয়সার মাত তো হরাইয়া তোরে বাবা, টেকা পয়সা তো কুনুদিনও ঠাকুভাইয়ে কুনু কানো দাবি করছইন না। ও বেটা, অউ যে কইলে, তোর বেটির যে অউ যে কইলে অত বড় সমস্যা, সমস্যা সমাধান করলাম অউবালা নিজে উছিয়ালা করছি। কইছি নি তোরে টেকা দে 2 টেকা, হ্যাঁ? না, কইছো না চাচা, ঠিক অইয়া আছে। তুই যাচিয়া আমারে টেকা 700 দিছস, যাচিয়া দিছস। ও বেটি, দিয়ারি বেটি, ইয়ো, তুমার আব্বা আর আম্মা ভালা আছইন নি? জি, ভালা আছইন। আচ্ছা, আচ্ছা। তে তুমি তো লেখাপড়া কররায়, না নি? জি। আচ্ছা, কতটুক পড়ছো গো? ইন্টার কমপ্লিট করছি। ইন্টার কমপ্লিট করিলাইছো, মাশাআল্লাহ, মারহাবা, মারহাবা। বাফর বেটি তুমি, লেখাপড়াত বউত অ্যাডভান্স অইছো। বৌমা কানো গো? ও বৌমা, বৌমা। দেখ, অউ জিয়ারি বেটির লগে থুড়া গপসপ করিয়ার আর কি, খুব ভালা লাগের। বেটি তো লেখাপড়া তো বউত অ্যাডভান্স। আল্লায় দেউক গো মাই, জীবনে উন্নতি করো। ও বেটি বৌমা, তুমার মনটা অত খারাপ কেনে গো মাই? আমার ফুয়ায় কিতা তুমার লগে কুনু খারাপ ব্যবহার উবহার করছে না কিতা? জি না আব্বা, আমার আমার কুন্তা অইছে না। ফুয়ার বউর মুখেদি চাইয়া যদি বুঝতাম পারলাম না, তে আমি কিওর হউর গো, হ্যাঁ? আচ্ছা, ও বেটি, তুমার মা বাপ বেমার উমার না কিতা? না আব্বা, কিচ্ছু অইছে না। আর আম্মা আব্বা তারা বালাউ আছইন, আমার কিচ্ছু অইছে না আব্বা। তে অইলে বেটি, তুমি যে মুখ ইলা কালা করিয়া রাখছো, ওই যে তুমার সই রিলেটিভ আমরা বাড়িত পাকানিত আইছইন, এ বেটিয়ে কিতা মনে মনে ভাববা? মনে মনে ভাববা তুমার হরিয়ে তুমারে জ্বালারা, নাইলে হউরে জ্বালারা, নাইলে আমার ফুয়ায় জ্বালারা। আচ্ছা তো তুমি অত মুখ কালো করি রাখছো কেন? আচ্ছা তো গো মাই, তুমার হউরে যেখান কইছইন, আন তো ফালিবার মতো নায়। তুমি যেমলাখান মুখ কালা করি বইছো, আরো ফুরি মাইনষে দেখলে কিতা বা কইবা? কইলাম তো আম্মা, আমার কিচ্ছু অইছে না। আপনারা হুদা হুদা খালি টেনশন কররা, আমার কিচ্ছু অইছে না। দিলাউক্কা পানির গ্লাস। তুমারে তো বেটি আমি ফুয়ার বউ বানাইয়া আনছি না, আমার ফুড়ি বানাইয়া আনছি। দেখছাই গো মাই, হ্যাঁ? ধরো, বুঝছি আব্বা, আমার কিচ্ছু যাও কি করো, তুমার মন খারাপ বুঝি লাইছি, যাও, যাও। দেখছাই বেটি, ফুড়িগুতার মন খারাপ, আইজ কয়দিন অইছে বিয়ার। ও আচ্ছা, ফুয়ার লগে কিবা একটা কুটলা কুটলি অইছে, ইলা মন কালা করি রাখা যায় নি? ও বেটি, সংসারো তো এই ঠেলা ধাক্কা একটা কম বেশ সব সংসারো অয়, এর লাগি বেটি ওলা চলতো নি, কও চাই। খালা অই, আপনে চিন্তা করেন না, আমি ওরে জিগাইমু, জিগাইলে বিষয়টা বুঝতে পারমু। তুমি ঘরো যাও, তুমার তো সই নাই নি, হ্যাঁ? তুমারে শরম ছাড়িয়া হয়তো কইবো, তুমি যাওগি ঘরো, গিয়া একটু জিকাও, যাও। এরে, ইবায় আর ঠুমকাইও না, অনো বও, অনো বও, অনো বও। সুনাউল্লার ব্রহ্ম তালু গরম অই গেছে গিয়া, একটু বালা টিকে টিপাই টাপাইয়া দেও। সাজি দেখি, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। সাজি তো তুলস্ত দেখি, কই যাইতা? আর মাতিয়া লাভ আছে নি রে বাবা। ও তো যাইতাম যে জব্বারর বড় ফুয়ার বউ যেগু, ওগুর এক বেড়াছেড়া এখান, বুঝছো না নি, তার মাতিয়া লাভ নাই। খালি রাইত থাকি ইতা ঘুমাইতা পাররা না। আমার বাড়িত গিয়া আছইন দুই তিন চক্কর, আমি নি বেটা বাড়িত নাই। কিতা করতাম? ও যাইয়ার রেলকুট গিয়া মানে না, যাইতা, যাইতা, চাচাজি, যাইতা অইলে নিজর একটু বয়স অইছে, একটু খেয়াল রাখবা নিজর প্রতি। কিতা করবায় রে বাবা, মানুষ বিপদো পড়িয়া কান্দা লইন, রেলকুট আর না করলে অয় না। আচ্ছা, ইতা বাদ দেও, তুমি কিতা কররায়, বালা আছো তো? আমি বালা আছি বলতে, চাচাজি, আমি তো কাম একটা করি লাইছি। কিতা রে পুত? ও তো চাচাজি, আগামী মঙ্গলবারে বিদেশ যারাম গিয়া। হ্যাঁ? ই কিতা কস বেটা? বিদেশ যাইতে গিনি? এ বেটা, তুই নু তোর বাপর ঘরো একলা বেটা। তুই ওলাখান তোর বাপরে একলা করিয়া যাইতে গিনি বিদেশ? চাচা, কিতা করবা? গরিব মানুষ আমরা। আর আব্বারও তো বয়স অইছে, তাইনও তো আগর লাখান কাম উম করতে পারইন না। আর অখন তো পরিবারর দায়িত্ব আমারও লওয়া লাগবো। আমিও বিয়া শাদি করিলাইছি চাচা, কেউরুরে কইছি না, ইতা লুকাই লুকাইয়া গেছি গিয়া আনিলাইছি। অখন অউ চিন্তা করলাম আর কি, আব্বারও যেহেতু বয়স অই গেছে, আমিও যাইগি বিদেশ, গিয়া তুমার কাম কাজ করমু করিয়া, যতউ করি না কেনে, টেকা তো লাগবো। বুঝ পাইলাম রে বাবা, টেকা পয়সা রুজি করতায়, এর বাদেও কিতা করতায়? তুমি নু এক মার এক ফুয়া, তুমি বিদেশ কিতার লাগি যাইতায়? আবার কত অইলো, দেশো কিতা রুজি রাজা নাই নি? দেশো থাকিয়া কুনু রুজি রাজা করো না, টেকা পয়সার কিতা অভাব আছে নি, কও চাই? চাচা, ইতা দেশর রুজি রোজগারে কাম অয় না। আস্তা দিন সিমেন্টর বস্তা টানতে টানতে, কংক্রিট টানতে টানতে মাত্র 500 টেকা দেয়। ইতা 500 টেকা এক তেলর আর পিয়াইজর তলে যায় গিয়া। ইতা দেশো টেকা জমাইতে পারি না। আপনে নি এক লাইনে আছইন দেখিয়া টেকা পয়সা রুজি কররা। ও হুনো বা শুনা, এ বেটা, আমি তো কতখানো অউ যে চাইরোবায় যাই যে কবিরাজি করি, মানষরে বিপদ থাকি উদ্ধার করি, কুনুদিন দেখছত নি আমি মানষরে টেকা পয়সা দাবি করি নি? তুমার গেছে বড় আশা করি আইছলাম বাবাজি, আমারে থাকলে কিছু টেকা ধার দেইন না নে। আমরা যে অউ ফুবর গাঁওর জাগাখান বেচছি, এরপরে আমরা কাবার দিতে পারিয়ার না। আমার গেছে টেকা খানো পাইতে রে বাবা, আর এর মাঝেও তো তোর চাচি আর আমি দুইওজন তো বয়স্ক মানুষ নানি, কত দোয়াই দারু, কততা আছে, কত টেকা পয়সা মাসো এমনেউ খরচ অই যায় গিয়া। কিতা করবা, হকলতা যখন যায় জুইত অই গেছে, তে আর যাইতায় তো বিদেশ। ওই টেকা পয়সা তো রুজি রাজা করতায়, আমার গেছে পয়সা নাই রে বাবা। যদি থাকতো তে চাচা, আচ্ছা, তুরা না, ই ভরসা আছিল চাচা। ভরসা তো আছে রে বাবা, কইলাম না নি। অউ যে আমিও বয়স্ক, তুমার চাচিও বয়স্ক, হ্যাঁ? কত দোয়াই দারু, কততা লাগে, বুঝবায় না। বুঝিয়ার, বুঝিয়ার, আর বুঝিয়ার। আমি তো মানষর গেছে জুলুমও করি না মানষর উপরে। মানষর গেছ থাকি চার্জ করি আমি পয়সা নেই না। যে যত দে খুশি মনে আমি অত রাখিলাই। আচ্ছা যাও, ইতার লাগি না, অসুবিধা নাই, এর বাদে দেখমু চাচা সময় মতো যদি পারি আর কি। চাচা দোয়া করিও খাস করি। আচ্ছা, দোয়া আছে, দোয়া আছে। আর যাওগি? ও, যাইগি। অয়, আমিও যাইতাম অনো তুলা সামনে কইলাম না রে তুমারে। না, আমিও যাইতাম, অউ ফুবর বাড়ি দাদারে লাস্ট জিকাই আই ওই। ও, আচ্ছা যাও। আচ্ছা, তে যাইন, যাইন, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তুমার ফুয়ারে কুন সময় ফোন দিলাম, এখন পর্যন্ত আইবার নাম গন্ধ আছে নি কও চাই? এরে, এত সরিও না। তুমার হাই প্রেশার আছে, যদি কিচ্ছু অয়, তুমার লইয়া লাগবো টানাটানি রে গো। অমনে কোমরো দিছে, আমি সহ্য করতাম পারতাম না। হ্যাঁ? অখন মনে অইলো নি বেটা তোর আওয়াজ? ইবায় 12টা বাজি গেছে গিয়া। ইবায় 12টা, কিতা অইছে? ও ঘরো গিয়া দেখ। ঘরো কইলাও না কিতা অইছে? ও দেখো, আমি বুলে কইতাম। ঘরো গিয়া দেখ বেটি রে। ঘরো গিয়া দেখ চাই। ঘরো গিয়া দেখ। এরে, তুমার কিতা অইছে? কিতা? কিতা কস তুই? হ্যাঁ? আমি তুমার জামাই, আর তুমি দেখি আমার লগে তুতুকারি করি মাতো। লাজ শরম কিতা সবটা গেছে গিনি? কিতা কইছত? তুই আমার কিয়র জামাই? এ, তুই আমার কিয়র জামাই? বাবা! বাবা! হ্যাঁ, ও কিতা অইছে? আমার নু জান জানো না, ইগুরে ছুরি বলাইলো কেনে? ও মাই গো, ইনো কিতা অইছে, কিতা অইছে? কিতা অইছে না বেটা, অখান ক। আমার তো মনে অয় বেটি লোকের দেউ কুন্তা লাগি গেছে। আরে ভূত, মনে অয় জিন ভূতর আছর করছে। ও আম্মা, ও আব্বা, অখন আমি কিতা করতাম? কিতা করতে? ফট করি দৌড় দিলি মসজিদো মিয়া সাবর গেছে যা। মিয়া সাবরে লইয়া আইয়া, মিয়া সাবে আইয়া ফু ঝাড়া অতা দেউকাতে দেখলে এরপরে যদি ভালা অইতো অইছে আর কি। ওরে ফুত, যত সময় আর বেটি খালি বারো দৌড়ি গিয়া হুজুর গিয়া আন। ও আব্বা, মসজিদর হুজুর মসজিদো নাই, আমি নিজে পাইয়া আইছি, তাইন দাওয়াতখানিত যারা। মসজিদর মিয়া সাব যখন মসজিদো নাই বেটা, তে যাইতে তো কবিরাজ একজনর গেছে, কবিরাজ একজনরে ধরিয়া বান্ধিয়া লইয়া আয়, লইয়া আইয়া একটু ইনো ঝাড় ফুক করউক্কা দে, 4 দিন পরে যাইতে কি বিদেশ? ও আব্বা, ও আম্মা, আমার কিতা বিদেশ যাওয়া অইবো নি? কিতা মনত করো? এ বেটা, তোরে আমি আগে কইছি, ফট করি যা, হুজুর বা কবিরাজ যারে পাইবে ধরিয়া লইয়া আইবে। তোর পরি রইছস বেটা বিদেশ লইয়া। ও আম্মা, ও আব্বা, তুমি তাইন চিন্তা করিও না, আমি অখন কবিরাজর গেছে যারাম, আর তুমি তাইন তাইর গেছে একটু যাও চাইন। আরে বেটা, তোর বউর গেছে যাইতাম কিতারে? বেটি অমনে চউখ পাকড়িয়া থাকলো, আমার অমনেই পান তাট অই যায় বেটা। ফট করি যা কবিরাজ। ও আম্মা, আব্বারে বুঝাইয়া পারতাম না। তুমি যাও, তুমি যাও, আমি যারাম, আমি যারাম। যা। বেটির চেহারা বায় চাইলে আমার অমনেই পান তাট অই যাই আমি। কিতা কও, আমার অমনেই মাথা ঘুরার। আমার ডর করে না। অনো বও, অনো বও, দেখতে বেটি নি বারইয়া যায়গি। খেয়াল রাখিও, খেয়াল রাখিও, খেয়াল রাখিও। হায় রে, হায় রে, কুন বিপদো আল্লায় ফালাইছইন রে, কুন বিপদো আল্লায় ফালাইছইন। ইয়া আল্লাহ রে বা, তুমার গেছে কি পাপ করছি রে বা আল্লাহ, কি পাপ করছি? আইজ হাপ্তা 10 দিন অইছে ফুয়াগুরে বিয়া করাইছি, এর মাঝে এই অবস্থা। আল্লাহ, তুমি আমার গুনাহ খাতা মাফ করো রে বা আল্লাহ, ফুড়ি গুতারে ভালা করি দেও রে বা আল্লাহ, ফুড়ি গুতারে ভালা করি দেও। আচ্ছা, বেটি কিতা ঘর থাকি বারোয় না, কুনু মুখে যায়ও না, বিপদে কইতে কিন্তু লাগাইছিল, আমি তো তুকাইয়া পাইলাম না চিন্তা। পাইবা কিলা, পাইবা কিলা, ফট করি তো আমার তেরা বাইয়া চাইতে কো, নোয়া বুড়ি, নোয়া বউ, ও বউর আশপাশে থাকতায়, তে তো আর বুড়িরে ইতা ভূত তেরোতে ইয়া লাগাল পায় না। আমার তো ঘরো কাম কাজ আছে, ঘরো বাইরে কততা, একলাতে কত মুখা কততা করতাম। করতায়, কততা করতায়, তে ভূতে কি ভাই আমার দোষ ভাই, ভাই কিলা? আমি যেন দেখি তো হর সময় বেটি মুখ করে বা। চাচা, আপনার উছিলায়, আরো কাকুভাইর উছিলায় আমার অখানতা শেষ অইছে। ওই রে বাবাই, কইছো, বউত দৌড়া দৌড়ছি ভাবির লাগি, বুঝছো নি? যাও, শেষ পর্যন্ত যাও, চাচায় নাইলে ধার দেখাই দিছইন। আল্লাহ। এ ওটা আতরামত। সাজিনি, সাজিনি, সাজি। এ কিতা বেটা, এ কিতা বে? সাজি। মাতাস না, মানুষ তিনজন। মাতাইতাম রে বা, আমি বড় তরস্ত আছি, তরস্ত। কিতা অইছে বেটা, কিতা অইছে? আর মাতউক্কা না সাজি, বউরে ধরিলাইছে ভূতে। আর ও হুজুরর গেছে যারাম, ও মোল্লার গেছে যারাম, ও কবিরাজর গেছে যারাম, কেউ কামাইতে পারইন না, বড় তরস্ত আছি চাচা। তোরও সমস্যা নি বেটা? সাজিয়ে দেখি আসো, সমস্যা করে আনি সাজি, মানে আমি খুব বিপদর মাঝে আছি, আমার মনে অয় এই সপ্তাহর মাঝে কুনু ঘুম অইছে না সাজি। ও বা কেরামত ভাই, ইখানর লাগি আরো দৌড়াইয়া লাভ অইতো নায়। ওই রে বা ভাই, আমার চাচায় বালা এখান পথ দেখাইছিল আমরা ঠাকু ভাইর মাধ্যমে, বুঝছো নি ভাই? আমরার বাড়ি ভাই বউত দূর অয় ভাই, কওয়ার মতো নায়, বউত জাগা আটছি ভাই, কাম অইছে না। আমরা ঠাকু ভাইর গেছে আইয়া আমরার কাম অইছে। তুমিও চাচার লগে কন্টাক্ট করো আর ঠাকু ভাইর লগে তুমি দেখা করো, ইনশাআল্লাহ ভাই তুমার বউ ভালা অইযিবা। এ ঠাকু ভাই, তাইন তো আমরার লাগা গাঁওর সাজি লাগইন, আর তাইন তুমার তাবজাতি করইন, তে তো মনে কয় যাওয়ার দরকার। ও বা সাজি, কিতা করতাম, যাইতাম নি? যাইতে নি কস নি বেটা, এই মুহূর্তে যা। এই মুহূর্তে যাইতাম। ও বা চাচা, ঠাকু ভাইর গেছে যে করে যাইতাম, ইনো বাড়ির গরুয়ে বাড়ির ঘাস খাইবো নি, আমার কাম অইবো নি? কাম অইবো না, কস কিতা? তে রে বা আমি আর বইয়ার না। এই মুহূর্তে যা, তাড়াতাড়ি যা বেটা। আমি ঠাকু ভাইর গেছে যারাম। ও সাজি, সাজি কানো রে বউ? মানষর উপকার করাত লাগিয়া কত আটা আটি। গাড়ি ঘোড়া লইতা, টেকা পয়সা সাজি কানো রে বউ, সাজি কানো রে বউ, সাজি। এই, এই! সাজি। কিতা অইছে? ই পাগল লাগানি ভাই। আমার বউর কিতা অই গেছে সাজি? সাজি, আমি তুমার গেছে আইছি রে বা। জলদি আও রে বা, জলদি আও। আল্লাহ, টানিয়া ফালাই দিবে। আমি কতখান জাগা আটিয়ার। হউ যে, হউ যে কুসুর বাড়ি থাকি আটা লাগাইছি, ও বটনা খুলে আটি আটি। সাজি, বুঝরায় না রে বা, জলদি আও রে বা, সাজি। ও বেটা, কিতা অইছে রে বাবা? খুলিয়া তো কইতে না নি, টানাটানি আরম্ভ করলে পথর মাঝে। আমি তোরে কইয়ার কিতা, আমি কতখান জাগা আটতে আটতে আইছি, আমার জানো পানি পানি অইয়া হাঁটছে। কিতা অইছে, কিতা সমস্যা আগে ক খুলিয়া, তোর বেটির কিতা অইছে? সাজি, আমার বউরে রে বা ভূতে ধরিলাইছে। আমি বউত মোল্লা কবিরাজ দেখাইছি, কেউ কামাইতে পারছইন না। আর তুমি যে ইতার কাজ করো আমি জানি না, আমার লগে আও রে বা, জলদি আও। ও বুঝবাইছি রে বাবা, অসুবিধা নাই, আমি মুগরিবর বাদে যাইমু। তোর বাপরে কইস, থুড়া পানি আর থুড়া তেল আনিয়া রাখতা, বাজার থাকি লইয়া। ওই, ওই, রাখমু, রাখমু, তেল পানি রাখমু, যেতা কইবা ওতা রাখমু, অইলে অখন যাওয়া লাগবো রে বা। আমি মুগরিবর বাদে আইমু, আইলে এমনেও দেখমু, অসুবিধা নাই। না রে বা চাচাজি, মুগরিব বাদে কইলে অইতো নায়। আমি মফিজ চাচার গেছে কথা হুনিয়া অউ আমি আইছি, অখন যাওয়া লাগবো। আইও রে বা, আইও। ই আর এক মুসিবতো পড়লাম না কিতা? ও বেটা, তোর চাচিয়ে বাড়িত বইয়া বার চার, আমারে কইছে কুন বালা যাওয়ার লাগি, আমি হিনো গিয়া দেরি অই গেছে গিয়া, হিনো গিয়া আর এক বায় বেজাল, অউ তো তা ভূতর সমস্যা। না রে বা চাচাজি, অউ ইখানতা কউক্কা না, আমি অখন তুমারে লইয়া যাইমু। এলকুনু কইয়ার পারতাম না চাচা, তুই যাগি রে পুত বাড়িত। আমি চিন্তায় আমার 3-4 দিন মাঝে কুনু খানি নাই, ঘুম নাই, আমি কাপড় যে পাল্টাইতাম, এ সময় পারাম না। চাচাজি, বাদ মাগরিব না, তুমি অখন আমার লগে চলো। আল্লায় এক ফরমাদর মাঝে ফালাইছইন, তে আর কিতা করবে রে বাবা? তুই যখন মানতে না, তে চল, তোর তুমরা বাড়ি বায় বায় উঠিয়া হবা দিলাম, ইয়া যাইমুগি, বেশি ফুরসত দিতাম পারতাম নায়। যদি তাবিজ কবজ দেওয়া লাগে, তে চাচাজির লগে আইবে, তুই বাড়িত আমি লেখিয়া দিমু, এর বাদে তুই লইয়া আইবে। ওই রে বা চাচাজি, আও, আও, জলদি আও, জলদি আও। এই, ওই দেখো বা শুনা, আমারে গরুর লাখান ঠানা লাগাইলে কিতার লাগি চিন্তা করো বা শুনা, তোর লাখান কিতা তনু তনাই আছে নি আমার, তুই যে আমারে ঠানা লাগাইলে। আমি আও রে বা, আও, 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 আও। আও, যাও, ফিরতি ধরে, চুট মারমু যেমনে না নিও, বন্ধ বালাই দিমু। চাচাজি, আটো, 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 জলদি আটো। ইতা করস তে রে বাবা, আমি যাইতাম পারতাম না, তুই যদি পারস তে আরো কেউরে লইয়া যাবি, যা। না, চাচাজি, আমার ভুল অইছে, যাও, যাও, জলদি যাও, জলদি যাও। ধরিস না, আমার হাতো ধরিস না। না, ধরলাম না। মানে যদি দেখইন তে কিতা কইবা, আচানক একবারে বউর লাগি ফেম উতলিয়া পড়ি যার গিয়া। তুমার বউ এগুরে ভূতে ধরছে, এগু চিনতো নায়। না, না, আমার খানি উনি নাই রে বা, আমার খানি উনি নাই। 4-5 দিন যখন খাইছো না, না খাইয়া যখন আছো, না ঘুমাইয়া যখন আছো, মরছো না। না। জিন্দা আছো। জিন্দা। তে আরো কত সময় থাকবায়, অসুবিধা নাই, অসুবিধা নাই। তুতা বন্ধ করিয়া আটো। চিন্তা করো বা শুনা। এরপর থাকি রে ভাই, আমার একটা রাইত ঘুম নাই। চাচির কথায় আমি অউ চাচিরে আনছি, আনিয়া অউ দেখারাম, অখন তো সব চাচিয়ে জানইন। ও আইছত নি জাগাত, জাগাত আইছত নি? আচ্ছা, যাই হোক, অসুবিধা নাই। এক কাম কর, তোর হউর হড়ি জামাই হাবুগুলিরে ক, কত টেকা দিলে তুই যাইবে? চাচি, 10,000 টেকা কইলাই, অইবো না নি আপনার? অইবো, অসুবিধা নাই, অসুবিধা নাই। তে এলকু তারারে ডাক দেই, তুই তোর আগর সিস্টেমো যা, আগর সিস্টেমে যা, সিস্টেমে যা। ওই, সিস্টেমে যা। এরে আইও, তুমরা সারা আইও, আর দেরি করিও না, আইও। ও আব্বা, চাচিয়ে ডাকরা বা, তে আও, আও, আমরা দেখি আই। ওই, চলো। তে আর যাইগি তো আমরা, বুঝছো নি? আচ্ছা, তুমি তাইন যাও। আমরা একটু তাড়া আছে। আচ্ছা, আও, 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 আব্বা, আও, চাচিয়ে ডাকরা। আও, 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 জলদি আও, জলদি আও। মুখ মিলে যাইতো না। চাচি, চাচি, আমার বউর কিতা অইছে? কিতা অইছে না, কও বেটা, এগু তো বড় গেলা গাল ফাইলিছে। আচ্ছা, অইবো। ইতা কইলাম তো, সমাধা তো অইতো আশা করি। আশা করি সমাধা অইতো। আমার মায়ার বউ চাচি। অইছে, ইতাখান বন্ধ করো। এলকু হুনো, অউ ভূতে কিতা কয় হুনো, তুমি তান খিয়াল করি হুনো। তুমরা ঠাকুভাইয়ে 10,000 টেকা দিলে আমি যাইমু গিয়া, আমি আমার জাগাত যাইমুগি। হুনলায় তো বা, টেকা 10,000 কর, আমারে দিলে বুলে যাইবো গিয়া লগ ছাড়িয়া ফুয়ার বউর। তে আর কিতা করবায়? ভূতর কথায় কিতা টেকা 10,000 দিতায় নি? তুড়াতুড়ি লাগাই উগাইয়া দিও আর কি, দেখিও কিতা করা যায়। আব্বা, চাচিয়ে যখন কইছইন 10,000 টেকা যেমনে যেখান পারি, অখান করিয়া 10,000 টেকা দিলাইমুনে। বড় অভাবর মাঝে আছি বুঝিয়ার তো, কিচ্ছু করার নাই। আমার বউ যদি বালা অয়, কত 10,000 টেকা রুজি করমু, তুমি আর না করিও না। ঠাকু ভাই, অউ জেগা জমিন বেচিয়া ফুয়াগুরে বিদেশ পাঠারাম, তারা সুখে শান্তিতে থাকতো করি, আত একবারে খালি ভাই। আর আপনে যখন কইরা, তে দিমুনে। সমাধান দেনেওয়ালা আল্লাহ, মাঝে তো নিজে উসি আল্লাহ। উসি আল্লাহ, উসি আল্লাহ। অইবো, অইবো, ইতার লাগি কুনু ব্যাপারও নাই। টেকা 10,000 দিবো নি? কইন, কইন দিমু, কইন। 10,000 তো তারা কইছইন দিবা। এলকু আর যাও গিয়া। ধরিও, ধরিও, বেটিগুরে ধরিও, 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 পড়ি দিবো। ধরিয়া, ধরি, ধরি। শেষ, এলকু থাকি তুমার বেটি বালা। বালা নি? তুমার বেটি বালা। কুনু দাঁত চায় চিন্তা নাই।